빠삐용 지방선거 출마할 텐가? 아마도 출마할 것 같아 자 여길 탈출해야 돼 탈출해서 꼭 갑원을 받으라고 아 고마워 빠삐용 잊지 못할거야 자 그럼 잘있게 내가 잘되면 보도블록 까는거 하나 해주지 잊지 못할거야 빠삐용 빠삐용 탈출해서 꼭 당선되야돼 당선되야된다 그럼 잘있게 호프만 간다 호프만 빠삐용은 지금 출마하기 위해서 탈출 몸을 던진다 몸을 던지는 빠삐용 자 출마하기 위해서 몸을 던지면서 바다 속에 뛰어들어 빠삐용은 물살을 물살을 외치고 빠삐용은 드디어 빠삐용은 공천을 받기위해 출마하기위해 탈출한다 빠삐용 이곳을 지켜보는 보드블록 업자 보드블록 업자 나중에 빠삐용을 만나서 빠삐용 잘가라 당선되면 날 잊지말가 빠삐용 빠삐용 잘가라 여유 이곳 내가 보드블록 업장을 해서 만나자 그 때 내가 보드빵업장을 회사 그 때 내가 보드빵업장을 해서 바삐용 잘가라 그때 내가 보드빵업장을 해서